พี่น้อง คนรอบข้าง แฮ่งผ่าหัวขวัญข้อยอยู่ เขาเว้าว่าข้อยสิบ่ได้ดอก บ่ผ่านดอก เขาลักหัวขวัญข้อยอยู่ เฮ็ดไปโลด เฮ็ดแล้วก็บ่ผ่านดอก ข้อยก็อยากฮู้คือกันล่ะ โดนปานใดข้อยก็สิเฮ็ดไปคือเก่าล่ะจ้า แม่นสิปี 2 ปีข้อยก็สิเฮ็ดไปเรื่อยๆ จั่งซี้ล่ะ ข้อยบ่ยอมดอก ข้อยสิเอาชนะความสบประมาทของคน ให้ข้อยได้อีหลีนี่แหมเนาะ พี่น้องว่าบ่ ให้ข้อยผ่านเข้าไปคือเพิ่นอีหลีแหน่ก็ไค คนเนี่ย ผู้มันหัวล้อเฮานี่ มันสิว่าจั่งใด มันสิหัวได้อีกบ่ ข้อยก็อยากผ่านอยู่ ข้อยผ่านก็ โอ้ย มันหัวล้อโลดคน